멈추지 않는 기침, 보데텔라균. 1943년 캐나다 구엘프 대학. 필립스 교수는 고민에 잠겨 있었다. 요즘 우리 집 돼지들이 이상합니다. 기침을 시작하면 도무지 멈추지를 않아요. 벌써 몇 주째 기침을 하는 건지 잘 자라지도 않고, 그러다 몇 마리는 그냥 죽어버렸어요. 여기도인가. 최근 2달 사이에만 8개의 농장에서 같은 이야기가 들려오고 있었다. 도무지 이해가 되지 않는 현상. 농장의 청결과 위생에 신경을 쓰는 농가들이 대부분이었음에도 평소와 달리 일어나기 힘든 현상이 연달아 터지고 있었다. 그때 실험실에 있던 제자가 급히 필립스를 불렀다. 교수님, 이걸 좀 보십시오. 8개 농장의 병든 돼지의 폐에서 나온 것은 모두 같은 종류의 세균. 돼지 만성기침의 원인, 보데텔라균. 죽은 돼지를 부검할 때마다 신기하게도 늘 다른 바이러스와 함께 끼어있는 보데텔라균. 이 기묘한 현상의 원인을 파헤치기 위한 미국 농무부와 국립동물질병센터의 합동실험. 돼지를 3가지 집단으로 나누어 다음과 같이 감염시켰다. A. 보데텔라균. B. PRC 바이러스. C. 보데텔라균과 PRC 바이러스. 그 결과 C 돼지의 폐는 AB 돼지의 폐보다 검붉은 색이 넓게 분포한다. 검붉은 색은 폐가 망가진 흔적. C 집단에서 도드라지는 검붉게 망가진 폐. 혹시 보데텔라균이 다른 병원체의 독성을 증가시키는 걸까? 뒤이어 시작된 유사 실험들. 결과는 모두 마찬가지. 실험들을 종합하며 도달한 잠정적 결론. 보데텔라균은 돼지의 초기 면역력을 떨어뜨려 다른 세균이나 바이러스의 감염을 돕는다. 보데텔라균의 독특한 생존 전략. 흙, 물과 같은 차가운 환경에 존재하다가 따뜻한 돼지 몸 안으로 들어오게 되면 잠들어 있던 독성 유전자가 깨어나며 이로써 면역세포의 공격으로부터 자신을 보호한다. 때문에 보데텔라균은 한번 몸속에 자리 잡고 나면 최소 수개월간 생존하면서 재채기나 기침의 순간마다 다른 돼지들을 감염시켜 폐렴을 유발한다. 보데텔라 백신의 효과는 충분히 입증되었으나 효과가 발휘되기까지는 시간이 걸리기 때문에 갓 태어난 돼지의 폐렴을 예방하기는 어렵다. 대신 어미 돼지에게 백신을 접종한다면 젖을 통해 들어온 면역 물질로 인해 새끼 돼지까지도 폐렴을 예방할 수 있다.